ป็นรุ่นปี2022หมดเลยนะคะ Are between the old model and the new one mm-hmm. The Lowrider S is for mm-hmm. sure or the Road Glide Specials mm-hmm. Those are probably the two most popular models Lowrider S เป็นไงเหมาะไหมเหมาะสีสวยมากมอชอบสีนี้นะนี่ทุกคนอยากให้เห็นโซนนี้นะที่เห็นทั้งหมดเนี้ยอันนี้จะเป็นโซนรถมือ2นะเดี๋ยวดูว่าราคารถมือ2ในลาสเวกัสเนี่ยเท่าไหร่พนักงานไม่อยู่ใช่ไหมแล้วแอบดูซิเขามีรถให้เช่ายังไงบ้างอ๋อเนี่ยทุกคนมอสนะคะมอสลาวันวันค่ะตอนนี้มอสอยู่ที่ลาสเวกัสนะคะรัฐเนวาดานะคะและข้างหลังมอสก็คือฮาร์ลีย์ดีวิสันนะคะเพราะว่าสาขาเนี้ยน่าจะเป็นสาขาที่ใหญ่ที่สุดในลาสเวกัสได้นะดูจากป้าย ป้ายใหญ่มากนะคะแล้ววันนี้นะมอสตั้งใจจะเข้าไปดูรถมอเตอร์ไซค์ฮาร์ลีย์ดีวิสันแบบรุ่นใหม่ปี2022 yeah. ดูซิว่ามีรุ่นไหนยังไงบ้างนะแต่ว่าที่มอสแบบสนใจเป็นพิเศษนะก็จะเป็น Lowrider ST นะคะเพราะมันจะเป็นรุ่นที่เหมือนแบบขับสไตล์แบบวัยรุ่นซิ่งๆหน่อยนะข้างหน้าเห็นไหมมันจะเขียนว่า Eagle Rider นะคะจะเป็นแบบถ้าใครแบบมาแล้วอยากจะเข้ารถ Harley ขับก็มาเช่าที่นี่ได้แต่มอสไม่รู้ว่าเขามีราคาเท่าไหร่บ้างนะเนี่ย Rental and Tours กว้างมากนะสาขานี้ Alright thank you so much no problem ก็เดี๋ยวถามเจ้าหน้าที่นะเพราะว่ามอสเข้ามามอสเจอแต่ตัวนี้ตัว S แล้วมันจะมีตัว ST มันจะมีแบบไอ้โม่งIs right here, 2022, so along with that fastback blue street mm-hmm. mod right there. Mm-hmm. That one we've got a bunch of upgrades done to it, as far as the handlebar risers, handlebars, front mm-hmm. and rear suspension, a seat. So every third Saturday of the month, we take a brand new bike or one of our used bikes that's already sold, and we put it on this lift, and we mm-hmm. do a build on the floor, mm-hmm. just so customers can kind of see how that works.ตัวนี้นะคะสตรีทบ๊อบตัวใหม่ที่เขาบอกเป็นสีฟ้านี่ราคาอยู่ที่ 21,915 นะคะยังไม่ได้รวมภาษีนะ So actually do you have model like Lowrider ST I want to see the I just ST, see like oh, the ST we won't be seeing until April April oh how come they won't start shipping I'm not sure they just haven't started releasing them yet to any of the dealerships they just allowed the firstorder of them or the first batch to be ordered I think last week oh okay so and they only made 300 of them dealerships will be seeing those till April is what they say they may or may not see them earlier can you tell me about Lowrider S as far as like what the differences are between the old model and the new one I mean obviously now it's coming with the 117 still have the inverted front end the dual disc front brakes ABS and then this year they changed the gauge location from your tank badge up onto the risers there and then got rid of your the dummy side gas cap so it's just over here now other than that I mean they're pretty similar as far as how many color do you haveJust two, just the gunship gray and the vivid black. But this is the only color we currently have. How much is this for this? $21,399.
21,391. So, do you have CVO 2022, like a nope. new color? They've been shipped, but we probably won't see them for another couple weeks. Oh, it's a couple yeah. weeks. CVOs are always a little bit later released than any other bike, just because a lot of the paint on those is done by hand. Mm-hmm. So they take a little bit longer to build and assemble, and there's a lot more attention to detail on the CVOs than there is any other model. Mm. So those typically take a little bit longer. What model is yeah. more popular? Yes. I'd say either like the Lowrider S's for mm-hmm. sure, or the Road Glide Specials. Mm-hmm. Those are probably the two most popular models. What's your name again? Travis. Travis. ตอนนี้ขอ Instagram ของเขาแล้วใช่ไหม Okay. Wow. Cool. Thank you. I really yeah. appreciate. Absolutely. Thank you so much. Of course. I'll ask him Instagram. Hi, นะคะ All right. Thank you.ก็ตอนนี้เขาบอกว่า CVO อ่ะประมาณอีก2สัปดาห์นะถึงจะมาเพราะว่ามันจะต้องแบบใช้เวลาในการผลิตช้ากว่านะคะคนก็มาดูเรื่อยๆนะคือตรงโซนตรงนี้ที่มอสยืนอยู่จะเป็นรุ่นปี2022หมดเลยนะคะไหนลองดูซิมีใครชอบอันไหนบ้างแต่ว่าเสียดายนะ CVO เขาบอกว่าปีนี้เนี่ยมีลายใหม่ๆเยอะมากแต่ว่าไม่มีแต่ว่ามอสเจอนี่อยากให้กล้องแพนมาทางนี้อันนี้ไม่ใช่ CVO นะคะอันนี้เป็นอะไรอะ Erecta Guy Ultra นะคะตัวนี้เขาขายอยู่ที่ 35,684 เหรียญ นะคะ yeah. ก็หนึ่งล้านได้นะดูสิสวยเอาเรื่องเลยนะเนี่ยสีก็สวยตอนนี้มอสมีความรู้สึกเหมือนเขาจะชอบสีเนี้ยเขาเรียกสีอะไรนะลัมโบป่ะสีลัมโบอะไรเงี้ยว่าสีออกเทาๆอย่างเงี้ยสวยนะอยากเห็น CVO ใจจะขาดแล้วอ่ะลายใหม่จะสวยขนาดไหนตัวนี้เป็น48นะคะลายใหม่อันนี้เป็นเครื่อง 1,200 นะก็มอสไม่ได้ผู้เชี่ยวชาญเรื่องรถมอเตอร์ไซค์ Harley Davidson นะใครที่ขับ48อยู่หรือว่ายังไงลองดูว่ามีอะไรเปลี่ยนแปลงจากปีที่แล้วแม้มอสดูไม่ค่อยได้เปลี่ยนอะไรมากนะคะราคานะคะ 15,114 เหรียญราคายังไม่ได้รวมภาษีนะ48ที่นี่นะ What's the model are you looking for? Oh, really? You buy? Oh, maybe. Oh, maybe. It's nice. Oh, อันนี้เป็น Street Guy นะคะนี่รุ่นปี2022นะคะเมื่อกี้คุณลุงเขาไม่ยืนดูอยู่เขาบอกแน่เดี๋ยวคันนี้จะเป็นรถเขาแปลว่าเขาชอบนะอันนี้หมอมองว่าตัวมันก็จะใหญ่ๆแต่มันดูเฉียวๆซิ่งๆหน่อยเนาะนี่เป็นไงRoadrider S อันนี้ S นะเป็นไงเหมาะไหมเหมาะสีสวยมากมอชอบสีนี้นะถ้าเป็น ST มันจะมีแบบไอ้โม่งใช่ไหมเดี๋ยวมอจะแปะรูปขึ้นให้ดูแล้วกันนะคะว่าถ้ามีไอ้โม่งเนี่ยมันจะสวยยังไงถ้าไอ้โม่งมันก็จะออกแนวแบบขับสไตล์แบบจ๋าๆหน่อยเนาะนี่ไงเครื่อง117นะคะCan you tell me again what is the color called? Gunship Gray. Gunship Gray. Okay, thank you. ชื่อสี Gunship Gray นะคะอืมเป็นไงเพราะว่าสีนี้ก็เท่ดีนะปกติเราส่วนใหญ่ก็จะแบบเห็นเป็นสีดำอะไรเงี้ยบางทีเพราะชุดคนที่แบบไบเกอร์หรือไบกี้ใส่ก็จะเป็นสีดำไงอันนี้มันก็ดูตัดมานะเหมาะไหมคะเสียงมาละเสียงมาละอ๋ออันนี้เป็นแบบรถมือสองนะคะอีโอนราคาอยู่ที่16,246เหรียญนะ 3-400,000 นะคันนี้ถ้ามาที่นี่นะก็จะ
ขึ้นเครงอย่างนี้นะเอาจริงๆอ่ะเซลล์ที่เนี่ยส่วนใหญ่ก็จะเป็นแบบวัยรุ่นหล่อๆเยอะนะคือคนที่มาคุยกับเรานะคะเท่าวิทย์เป็นไงโอเคนะงานดีนะงานดีงานดีไม่ได้ดูรถเลยอ่ะพูดถึงฮาร์เลย์ดีวิสันปี2022ปีนี้นะคะก็ถ้าเกิดใครดูอยู่แล้วแบบเฮ้ยอยากได้มากเลยนะคะมาไม่ได้ถึงอเมริกาไม่ต้องห่วงนะเอาจริงๆนะมีโชว์รูมนะ CFM สุพรรณบุรีนะคะเขาอ่ะนำเข้ารถฮาร์เลย์ดีวิสันนะคะจากอเมริกานะคะเป็นร้านที่ครบวงจรเกี่ยวกับ Harley Davidson เลยนะคะมีอะไหล่นะคะแล้วก็ที่ร้านเนี่ยเขาก็ยังมีรับ modify รถด้วยนะคะเอาบิ๊กไบค์ไปแลกเป็นรถ Harley Davidson ก็ได้นะคะที่นั่นรับซื้อด้วยโหหลายอย่างมากๆแล้วก็มีร้านกาแฟให้นั่งพักผ่อนด้วยนะคะก็ถ้าเกิดว่าใครกำลังมองหานะคะรถ Harley Davidson นะคะมอสก็แนะนำเลยนะคะ CFM สุพรรณบุรีนะคะก็เป็นร้าน Harley Davidson ที่ใหญ่ที่สุดในจังหวัดสุพรรณบุรีแล้วแล้วก็เปิดมาโหมากกว่า10ปีนะคะเดี๋ยวมอสจะขึ้นเบอร์ติดต่อนะคะไว้ตรงนี้นะคะเฮ้ยนี่แพนอเมริกานะคะของปีนี้เดี๋ยวเราไปดูนะคะมันเป็นรถแนววิบากอะไรอย่างเงี้ยแอดเวนเจอร์ของ Harley Davidson นะคะมอนเห็นอยู่ตรงนู้นนะคะเดี๋ยวไปดูดิว่าโฉมใหม่ของปีนี้เป็นยังไงบ้างนี่เป็นสีฟ้าตัวนี้เครื่อง 1,250 นะคะข้างหน้าเขาดูแนวโมเดิร์นมากเลยเนาะเป็นแบบตัดๆอย่างนี้นี่ทุกคนอยากให้เห็นโซนนี้นะที่เห็นทั้งหมดเนี้ยอันนี้จะเป็นโซนรถมือ2นะเดี๋ยวดูว่าราคารถมือ2ในลาสเวกัสเนี่ยเท่าไหร่เริ่มจากคันนี้เลยอันนี้เป็น Limited CVO นะคะเป็นรุ่นปี2018นะคะนี่เขาวิ่งมาแล้ว 26,000 กว่าไมล์นะคะราคาอยู่ที่43,545 เหรียญ นะคะก็คูณ33ไปนะก็จะได้ราคานี้แต่ว่าราคายังไม่ได้รวมภาษีนะคะเป็นรุ่นลิมิเต็ดเลยนะสีนี้ก็สวยนะเหมือนขาวขาวเทาๆนะคะอันนี้จะรุ่นปี2020นะคะโอ้คันนี้ขับน้อยนะคะ 14,000ไมล์นะคะขายอยู่ที่ 48,960 เหรียญ นะคันก็สวยเนาะนี่เครื่องก็เป็นสีแดงด้วยนะ CVO แท้เครื่องแดงเห็นไหมมีช่องวางแก้วด้วยเซลทาวิทนี่ขายของเก่งนะแม่อุ้ยตรงนี้จะเป็นโซนรถแบบสามล้อนะหูพูดรถสามล้อซะเสียเลยเป็นแบบ Harley Davidson แบบมีสามล้อนะเพราะว่าขับทางไกลน่าจะนั่งเพลินเลยเนาะก็อันนี้เป็นโมเดลปี2018นะคะฮะขับมาแค่ 1,700 ไมล์เองนะคะขับน้อยมากราคาอยู่ที่ 39,025 เหรียญ นะคะ yep. หลักล้าน Woo-hoo! ขับมาน้อยจริงๆอ่ะคันนี้ขับมา 3,000 ไมล์มาดูรถแบบรุ่นเล็กๆกันบ้างนะคะอันนี้คือ Lowrider S นะคะเขาขับมา800กว่าไมล์เองนะคะราคาอยู่ที่ 21,000 เหรียญ นะแล้วที่แตกต่างกับปีนี้เห็นไหมอันนี้อะไรนะรุ่นปี2020ใช่ไหมคะเครื่องยังเป็น114นะคะ
ถ้าเป็นรุ่นใหม่จะเป็นเครื่องแรงขึ้นนะคะ117นะคะอันนี้จะเป็นรุ่นเก่า 21,000 เขาบอกรุ่นใหม่เท่าไหร่นะ 23,000 เนาะที่ทาวิชบอกมาหลังจากดูมอเตอร์ไซค์เสร็จแล้วนะคะเราจะต้องเข้าสู่หมวดอิสเซอรี่เสื้อผงเสื้อผ้ากันบ้างนะเดี๋ยวมาดูสีหาเสื้อแบบฮาร์ลีย์ลาสเวกัสหน่อยอันนี้เซลมาถึงเราก็จับของเซลเลยตัวนี้ก็เท่นะตัวเท่าไหร่อ่ะตัวละ36เหรียญนะคะพันกว่าบาทหน้าหลังเฮ้ยทุกคนฮาร์ลีย์เดวิสันเขาทำกระเป๋าด้วยเหรอเป็นกระเป๋าของผู้หญิงนี่ไงฮาร์ลีย์เดวิสันนะจ๊ะใบละ285เหรียญก็เกือบหมื่นนะ yeah. คือปกติจะเจอแต่กระเป๋าแบบผู้ชายอันนี้ดูแบบกระเป๋าผู้หญิงก็มีเ พิ่งรู้เนี่ยเฮ้ยมอชอบแบบนี้มากกว่านะมันดูเรียบๆอะไรอย่างเงี้ยแล้วก็จะมีบอกว่าก่อตั้งมา1903หรือเปล่า1903นี่ฮาร์ลีย์เดวิสันเขาเกิดขึ้นหรอหรือว่าสาขานี้เพราะว่าเมื่อกี้ไปเจอก็คันนั้นก็1903ข้างหลังเป็นอย่างนี้เรียบๆที่นี่เขามีจุดให้นั่งแบบแฮงเอาท์ด้วยนะคะเนี่ยก็มานั่งพักผ่อนนะคะถ้าเกิดว่าขับรถมาก็มานั่งคุยกันโอ้ที่นี่กว้างเนาะเสื้อผ้าก็แบบลายเยอะมากเนี่ยถ้าดูดิเยอะแยะไปหมดเลยนะคะแล้วแต่ว่าชอบแนวไหนอยากไหมโอ้ perfect look for it but yesterday the quality is a lot better touch this yeah touch this, so different this is really soft this is a high quality shirt I'll get you the medium if you want to okay yeah I want what it what about that one I think this one is better because it's a good quality yeah I'll go get it okay thank you เขาบอกว่าผ้าอันนี้จะดีกว่าแล้วดูราคานะทุกคนอันนี้ที่มอสอยากได้46เหรียญนะต่างกว่าไอ้ตัวเนี้ยต่างกว่าไอ้ตัวเนี้ย10เหรียญอันนี้10เหรียญผ้ามันจะเป็นผ้าเหมือนเสื้อยืดทั่วไปเป็นรุ่นปี2021แต่อันเนี้ยผ้ามันจะนิ่มกว่านะคะแล้วก็ตรงนี้เขาก็จะบอกว่าปี2019น่าจะเป็นเนื้อของผ้าปี2019หรือเปล่าเขาบอกว่าฮาร์ลีย์แท้ไม่แท้ให้อะไรนะให้หงายป้ายดูแล้วมันก็จะมีเนี่ยสีเงินๆตรงเนี้ยได้แต่เข็บมันนี้เดี๋ยวมีเอาอันนี้ดีกว่าเนาะดีกว่าใช่มั้ยอันนี้มันดูแบบอ่ะชอบอันไหนหรือเอา2ตัว2ตัวเลยเหรอพี่ตะก้องบอก2ตัวเลย2ตัวเลยขอตังค์หน่อยโอ้ perfect okay it's good and I think I get this one yeah I know Diana but I haven't been there oh yeah my wife has been there so she has been in diving in Thailand wow yeah it's a night ocean พนักงานที่นี่เขาไนซ์มากเลยนะเขาบอกว่าแฟนเขาอะไปดำน้ำที่เมืองไทยบ่อยแต่ตัวเขายังไม่เคยไปแล้วก็พนักงานเยอะมากแบบแต่ละคนพอมาก็แบบเฮ้ยทักทายเรามาเมืองคาสิโนใช่ไหมนี่เขาก็จะมีไอ้เหรียญอันนี้ตอนที่เราไปเล่นแบบพวกสล็อตคาสิโนนะก็จะมีลาสเวกัสฮาร์ลีย์เดวิสันมีขายด้วยซื้อไปเป็นเที่ยวหรือเขาเรียกอะไรชิปปะตรงนี้ก็เป็นบริการ rentals นะคะก็แบบบริการรถ Harley Davidson ให้เช่านะถ้าเกิดว่าใครมาแล้วก็ขับเที่ยวนะแถวอะไรแกรนด์แคนยอนอะไรอย่างเงี้ยสวยๆเยอะดูข้างในอ๋อไม่มีเจ้าหน้าที่อยู่พักเที่ยงหรือเปล่าตอนนี้ 11:30 นไม่มีใครเลยจ้าไม่มีเจ้าหน้าที่อยู่นะคะมันก็เลยไม่รู้ถ้าใครสนใจก็ไปเช็คราคาได้นะคะที่เว็บไซต์นะ Eagle Rider นะคะ
พนักงานไม่อยู่ใช่ไหมแล้วแอบดูซิเขามีรถให้เช่ายังไงบ้างอ๋อเนี่ยเต็มเลยนะมีแบบสามล้อมีอะไรด้วยชิวๆเพราะว่ารอบๆลาสเวกัสอะไรอย่างเงี้ยมีที่เที่ยวแบบสวยๆเยอะมากเลยนะตรงนี้ก็เป็นแผนกอะไหล่นะมาดูราคาอะไหล่ที่นี่คร่าวๆนะคะอันนี้อะไรอ่ะโปรบีมเป็นไฟเป็นไฟเลี้ยวนี่ๆอยู่นี่ไฟเลี้ยวไฟท้ายอะไรเงี้ยราคาก็จะอยู่ประมาณ159เหรียญประมาณเท่าไหร่ 5,000 6,000 นะคะมีหลายแบบโอ้อันนี้เป็นโชคนะอันนี้แบรนด์ของอะไรอ่ะเขาเขียนแต่โชค Levo A Mono อยู่ที่995เหรียญนะคะข้างล่างก็มีอันนี้ 1,415 ก็ถ้าเกิดว่าใครสนใจอารมณ์อะไรก็อย่าลืมนะคะไปสอบถามได้ที่ CFM สุพรรณบุรีนะคะนี้ดังนะ Settlement 459เหรียญ นะคะ 13,400 อะไรสักอย่างหุยเสียงท่อดังแถวนั้นอะไรอ๋อเป็นเกี่ยวกับซ่อมเป็นอู่ซ่อมอันนี้เป็นปลายท่อนะคะ699เหรียญ นะร้อยเหรียญ5,600 699อันนี้ยี่ห้ออะไรอ่ะเคโลมเหรอวีฟเหรอนี่ช่วงนี้ท่อหางปลาเขาลด 20% นะอันนี้ก็1,149เหรียญช่วงนี้ลด 20% เยอะนะจาก500กว่า600เหรียญเนี้ยเหลือ400กว่าเหรียญอะไรเงี้ยละลานตาเนาะถ้าเกิดว่าใครที่เขาเรียกว่าอะไรนะ FC Harley Davidson นี่ได้เดินได้ทั้งวันอะอันนี้เป็นนี่ไงเป็นที่ซ่อมรถอะไรอย่างเงี้ยเขาเรียกว่า modify รถปะก็ CFM สุพรรณบุรีเขาก็มีรับ modify เหมือนกันนะคะโอ้ฝั่งนู้นดูดิพนักงานอะงานดี โอเคค่ะนี่ก็เป็นรถ Harley Davidson นะคะปี2022ที่ตอนนี้อเมริกาที่เขามาโชว์รูมในลาสเวกัสนะคะก็เดี๋ยวอีกน่าจะเดือนเมษายนอะไรเงี้ยก็ทุกอย่างก็น่าจะมาโชว์กันแบบเต็มฟอร์มเลยนะคะก็เดี๋ยวตอนนั้นน่ะมอจะพาไปโชว์รูมที่ไหนก็รอติดตามนะคะหรือว่าคนที่ดูอยู่มีสนใจรุ่นไหนเป็นพิเศษอยากให้มอสแบบว่ารีวิวเป็นพิเศษก็คอมเมนต์มาได้เลยนะคะอันนี้ก็เป็นบรรยากาศในลาสเวกัสนะคะโอเควันนี้บ๊ายบายค่ะ